খেলানেলা করের সাইকেল লইয়া রাত্রে। তারা স্বইচ্ছাভাবে আইয়া সিএনজিত মারিয়া কুলাউড়া তারা দীর্ঘদিন ধরি বেপরোয়া সাইকেল চালানির কারণে তারা সাইকেলর দোষ, তারা রেস খেলাই খেলাই আর আইয়া ওই যে পয়লা আমরার একটা মারছে আমরার সিএনজিত, পরে আবার ওই যে সাইকেলর পিছে আরেক সাইকেল আইয়া মারছে, এরপরে আরেকটা আইয়া আরেকটার পিছে মারছে। আমরা পয়লা দেখছি ওই যে দুইটা সাইকেল আর একটা সিএনজি সংঘর্ষ হইছে। হওয়ার পরে ওই যে সিএনজিটার কোনো দোষ নাই, উপস্থিত যাতে আমরা পাই। বড় ধরনের একটা অ্যাক্সিডেন্ট হইছে, একটা কুলাউড়া আর একটা মৌলভীবাজারের হইছে। আর ইয়ে সাইকেল হলো বলে আরো তারা সাইড গুলো ছয়গু। সাইকেল তারা মোটামুটি 10-12 জন হকল তাই। তারা রেস চালায়। তারা রেস চালাইয়া আইরা, তারা বাদে আমরা লগালগ গিয়া আমরা তারা উদ্ধার করছি। কুলাউড়া তারা দীর্ঘদিন ধরি বেপরোয়া সাইকেল চালানির কারণে তারা মানে ইগুন লইয়া খেলানেলা করের সাইকেল লইয়া রাত্রে। তারা স্বইচ্ছাভাবে আইয়া সিএনজিত মারিয়া আমার ওয়াইফ, আমার ভাবি মারাত্মক আহত, আমি এখন সিলেট উসমানীত লইয়া যাইয়ার। আপনে স্বচক্ষে প্রমাণ, আমি অ্যাম্বুলেন্সে লইয়া যাই। আমরা সিএনজি পাইছি, এটা এই যে আমরা বর্তমানে আমরা আওতায় আছে, সাইকেল দুইটা সিএনজি আমরা আওতায় আছে। ওকে, ওকে, ওকে। সাইকেল আছে পাঁচটা আছে। পাঁচটা সাইকেল। তারাবাসা, রাজনগর থানা। ড্রাইভার সহ নয়জন আসছে, ঠিক আছে? তো তার মধ্যে হচ্ছে ছয়জন একটু গুরুতর ছিল। এর মধ্যে চারজনরে মৌলভীবাজার এবং উসমানীতে রেফার করা হয়েছে। চারজনরে? চারজনরে। ওকে। প্রাথমিক চিকিৎসা দিয়ে রেফার করে বাড়িতে দেওয়া হয়েছে, আরেকজন এখানে ভর্তি আছে। ওকে, তাহলে টোটাল নয়জন, সিলেটে আছে চারজন, এখানে একজন, পাঁচজন, আর বাকি চারজন মোটামুটি স্বাভাবিক চিকিৎসা করে তারা ডিসচার্জ দেওয়া হয়েছে। ওকে। ম্যাক্সিমামের বয়স 18 থেকে 20। 18 থেকে 20, ওকে। আমরা আছলাম সামনে, ড্রাইভারে একেবারে স্লো চালাইরা, আস্তে আস্তে। এখন হঠাৎ দেখলাম সামনে থাকি আগ্নির লুক্কা, আর যেমনে দেখছি, এমনে তারা স্বইচ্ছা আইছে, দুইটা সাইকেল, একটা আইয়া ডাইরেক্ট সিএনজির সামনের চাকাতে লাগছে, আচ্ছা, আচ্ছা। ফেকারে। বাক্কা দূর থেকে এসে লাগছে, মানে সিএনজি লগালগ ইয়ে হয়ে গেছে, উল্টে গেছে। এর ভিতরে মহিলা দুইজন আছলা, একজন বার হয়ে গেছইন, আর একজন রয়ে গেছইন। সিএনজির মধ্যে আমরা ছিলাম, সিএনজি ড্রাইভার একেবারে স্লো ভাবে যাইরা, তারা আইছইন, আমরা দেখছি যে আগুনের লুক্কা উঠে। কোনো বাদে তারপর আমরা সিএনজির চাকার সামনে আইয়া হুন্ডা লাগছে, লাগিয়া তারপর সিএনজি উল্টে গেছে। বাদে আমি আছলাম বাম সাইডে, আমি পাল মারি লামছি আমার লগে। কুলাউড়া থাকি গড়গড়ানোর উদ্দেশ্যে যাইয়ার, যাওয়ার সময় মাতারছড়ার সামনে চাইরটা পাঁচটা মোটরসাইকেল একটার পিছে আরেকটা আইতে আছে। কই থাকি আর? জুড়ির থাকি আর? জুড়ির থাকি আর। হ্যাঁ, হ্যাঁ, হ্যাঁ। একটার পিছে আরেকটা আইতে আছে। আসার পরে আমি যেমনে দেখছি যে ওরা ভাব ভালো না, হ্যাঁ, হ্যাঁ। সাইড নিছি। ওকে। সাইড নেওয়ার পরেও, এর পরেও তারা সরাসরি আইয়া মারি দিছে। এটাই ধাক্কা মারছে, ওইটা ধাক্কা মারতে পিছরটা আবার আইয়া মোটরসাইকেলটা ধাক্কা মারছে, এরকম তিনটা করে। তিনটা? একটার পিছে একটা, পিছে একটা। কয়টা? তারা সবাই স্পিডও আছিল। প্রায় তারারও সমস্যা হয়েছে। সমস্যা হয়েছে না? তারা তো স্পিডে মোটরসাইকেল কন্ট্রোল করতে পারছে না, ইয়া সরাসরি মারি দিছে। ওকে।